聖書を朗読いたします。本日与えられた聖書の本文は、ヨハネによる福音書3章、1節から8節になります。ヨハネによる福音書3章、1節から8節を、司会者と皆さんとで購読します。ヨハネによる福音書3章1節。さて、ファリサイ派に属するニコデモという人がいた。ユダヤ人たちの議員であった。ある夜、イエスのもとに来て言った。ラビ、私どもはあなたが神のもとから来られた教師であることを知っています。神が共におられるのでなければ、あなたのなさるような印を誰も行うことはできないからです。イエスは答えて言われた。はっきり言っておく。人は新たに生まれなければ、神の国を見ることはできない。ニコデモは言った。年を取った者がどうして生まれることができましょう。もう一度母親の体内に入って生まれることができるでしょうか。イエスはお答えになった。はっきり言っておく。誰でも水と霊とによって生まれなければ、神の国に入ることはできない。肉から生まれたものは肉である。霊から生まれたものは霊である。あなた方は新たに生まれねばならないとあなたに言ったことに驚いてはならない。風は思いのままに吹く。あなたはその音を聞いても、それがどこから来てどこへ行くかを知らない。霊から生まれたものも皆その通りである。アーメン。この本文をもって新たに生まれなければという題で、ヤン・ジェソン先生よりメッセージが取り継がれます。여러분 반갑습니다. 皆さんお会いできて嬉しいです。 여러분이 기도해 주신 덕분에 일본에 잘 입국했습니다. 皆さんのお祈りのおかげで無事に入国することができました。 기도에 감사드리고 祈りに感謝します。 앞으로도 이곳 생활과 사역에 잘 적응할 수 있도록 계속 기도해 주시기 바랍니다. 続けて私が日本によく慣れていくようにお祈りをお願いします。 아멘. 그러면 오늘 주신 본문을 가지고 거듭나지 아니하면이라는 제목으로 말씀을 나누겠습니다. 今日の本文を持って新たに生まれなければというタイトルを持ってメッセージを語ります。 오늘 본문 1절에 니고데모라는 사람이 나옵니다. 今日の本文の一節にはニコデモっていう人が出ています。 그의 이름의 뜻은 백성 가운데 승리한 자입니다. 名前の意味は民の中で勝利したものっていう意味を持っています。 그의 이름에서도 어떤 품격이 느껴지지 않습니까? この名前からある品格が感じられないんでしょうか。 아마 니고데모는 좋은 가문에서 태어나 좋은 교육을 받고 자란 사람이었을 것입니다. 多分彼は家柄のいいところから生まれて、また良い教育を受けて育った人だと思います。 그를 설명하는 단어들을 한번 주목해 보시기 바랍니다. 彼を説明している単語を見てみましょ 바리새인이며 유대인의 지도자라고 되어 있습니다. う。パリサイアの人であってユダヤ人たちの議員だと言っています。 그는 당시 유대 사회에서 율법을 엄격하게 지키는 것으로 알려진 바리새파의 일원이었고 彼は当時ユダヤ人社会から律法を厳格に守っていると言われているパリサイ派の人であって、 유대인의 지도자로서 유대인의 최고 의결 기구이자 사법기관인 사내들인 공회의 회원이었습니다. またユダヤ人の指導者として、またユダヤ人の最高議決組織であって、また司法機関であるサネデリン公会議の会員でもありました。 니고데모는 단순히 신앙 좋은 사람을 넘어서 정치적 영향력과 종교적 권위를 동시에 지닌 그 시대 엘리트 그룹에 속한 사람이었습니다. 彼は単純にも信仰のいい人だけではなく、政治的にもまた宗教的にも
権威を持っている、影響力を持っているエリートのグループに属している人だったんですね。 이런 사람이 어느 날 밤에 예수님을 찾아왔습니다. こういう人がある日、イエス様のところに訪ねてきました。 그 이유가 무엇이었을까요? その理由は何でしょうか。 사실 밤에 예수님을 찾아왔다는 것은 그가 예수님을 어떤 존재로 생각하고 있었는지 짐작해 볼 수 있는 부분입니다. 彼が夜になってイエス様のところに訪ねてきたっていうのは、彼がイエス様をどのような方だと思っているのかを分かる、察知できるところであります。 예수님은 니고데모에게 있어 사람들의 눈을 피해서 방문해야 할 그런 존재였던 것입니다. 彼にとってイエス様は人の目を避けて会わないといけない、そういう存在だったんですね。 그렇지 않았다면 굳이 밤에 찾아올 이유가 없었을 것입니다. でなければ夜イエス様に訪ねてくる必要はなかったんでしょう。 진짜 중요하게 생각하고 존경하는 마음이 있었다면 낮에 예수님을 찾아왔을 것입니다. 本当に彼が心の中でイエス様を尊敬していて大事に思っていたらお昼に訪ねてきたと思います。 그렇다면 니고데모 같이 정치적으로 종교적으로 사회적으로 남부러울 것이 없는 이 사람이 저 갈릴리 나사렛 출신의 이름 없는 사람인 예수님을 왜 찾아왔을까요? したらニコデモのように政治的にも宗教的にもまた社会的にも何一つ欠けるところのないそういう人がどうしてそのガリレアのナザレ出身の名前のないそのイエスのところになぜ訪ねてきたんでしょうか。 그것은 바로 예수님이 행하신 표적 때문이었습니다. それはイエス様が行った印のためです。 요한복음 3장 2절을 함께 읽어보겠습니다. ヨハネに福音書3章2節を一緒に読んでみます。あるよ、イエスのもとに来ていた。ラビ、私どもはあなたが神のもとから来られた教師であることを知っています。神が共におられるのでなければ、あなたのなさるような印を誰も行うことはできないからです。アメン。 아멘. 그 당시 예수님께서는 예루살렘에 계시면서 여러 표적을 행하셨는데 그 표적으로 인해 많은 사람이 예수님을 찾아오고 예수님의 이름을 믿었습니다. 当時イエス様はエルサレムでいろんな印を見せて行ったんですけど、それによってたくさんの人がイエス様の名前を信じるようになりました。 요한복음 2장 23절을 같이 한번 읽어보겠습니다. ヨハネに福音書2章23節を一緒に読みます。 6월절에 예수께서 예루살렘에 계시니 많은 사람이 그의 행하시는 표적을 보고 그의 이름을 믿었으나 一緒に読みます。イエスは杉越祭の間、エルサレムにおられたが、そのなさった印を見て、多くの人がイエスの名を信じた。アーメン。 아멘. 여기서 주의할 것이 있는데 사람들이 예수님의 이름을 믿었다는 말씀입니다. ここで注意するところは、人々がイエス様の名を信じたという言葉です。 얼핏 보면 사람들이 예수님을 진심으로 믿었다고 들려질 수 있습니다. 一見人々がイエス様を本当に信じたというふうに見えるんですけども、実はそうじゃないんですね。 그러나 사실은 그렇지 않았습니다. そう見えるけど実はそうじゃなかったんです。 그들은 예수님의 기적에 감탄해서 믿는다고는 했지만 그것은 기적에 대한 감탄이지 예수님 자신에 대한 인격적인 신뢰가 아니었습니다. 彼らはイエス様の奇跡を見て驚いて信じると言ったんですけど、それは奇跡に対する驚きであって、イエス様に対する全自覚的な信頼ではなかったんです。 오늘 본문의 니고데모도 그런 사람들 가운데 한 명이었습니다. 今日の本文に出ているニコデモもそのような人たちの一人でした。 니고데모 역시 표적에 이끌려서 예수님 앞에 나왔던 사람이었습니다. 彼はまた印を見てイエス様のところに来た人でした。 표적이 무엇이기에 그러면 이렇게 사람들을 예수님께로 이끄는 일이 있었을까요? したら印っていうのは何であって人々はそのようにイエス様のところに来たんでしょうか。 요한복음을 읽어보면 거기에는 표적이라는 말이 자주 등장합니다. ヨハネによる福音書を見たらそこには印という単語がよく出てきます。 요한복음이 모두 21장인데 그중에 12장까지 전반부에 특히 표적 사건이 집중되어 있습니다. ヨハネによる福音書は全部で21章になっているんですけど、その中12章
前半部はすべてイエス様の印に集中しています。 그렇기 때문에 요한복음을 가리켜 표적의 책이라고 부르기도 합니다. なのでこのヨハネによる福音書を指して印の本だと呼びます。 요한복음이 말하는 표적은 무엇일까요? ヨハネによる福音書に出ているその印って何でしょうか？ 예수님이 보여주신 표적은 그것을 본 사람들의 마음속에 예수님이 진정 누구신가를 이해하고 믿게 되기를 바라는 구체적인 예수님의 메시지가 담긴 기적 사건을 말하는 것입니다. イエス様のこの印はそれを見た人たちの心にイエス様はどんな方であるかを本当に神様、イエス様のこと誰なのかを理解して信じることを願っているそのメッセージが含まれている奇跡であります。 예를 들어 요한복음 2장에 보면 예수님께서는 가나 혼인잔치에서 물로 포도주를 만드신 기적을 보여주셨습니다. 例えばヨハネによる福音書2章を見たらイエス様がカナの婚礼で水をブドウ酒に変えるその奇跡を行いました。 많은 사람들이 우리를 포함한 많은 사람들이 물이 포도주로 변한 기적에 집중하고 납니다. 私たちを含めて多くの人たちはその水をブドウ酒に変えたその奇跡に集中します。 물을 포도주로 만든 예수님의 능력에만 집중하는 것입니다. 水をブドウ酒に変えたそのイエス様の力だけを見るんですね。 그러나 요한은 이것을 예수님의 첫 표적이라고 설명해 주고 있습니다. しかしヨハネはこれをイエス様の初めての印だと説明しています。 요한은 이 기적을 예수님이 새로운 시대의 시작자라는 메시지를 보여주는 것으로 이해했기 때문입니다. それはヨハネが見たらこの奇跡はイエス様は新しい時代を始める方だっていうメッセージを見せているからそのように言ったんですね。 이 표적을 시작으로 예수님께서는 다른 많은 표적을 보여주셨고 많은 사람들이 그의 표적을 보고 예수님의 이름을 믿게 되었다고 기록하고 있습니다. この印を始めてイエス様はいろんな印を見せてまた多くの人たちがその印を見てイエス様の名を信じていると聖書は語っています。 그런데 놀라운 것은 정작 예수님께서는 표적을 보고 믿는 자들을 믿지 않으셨다는 사실입니다. しかし不思議なことはイエス様自身のご自身はその自分のイエス様が行った印を見て信じている人たちを信じてなかったことです。 요한복음 2장 24절과 25절을 함께 읽어보겠습니다. ヨハネによる福音書2章24から25節を一緒に読みます。 예수는 그의 몸을 그들에게 의탁하지 아니하셨으니 이는 친히 모든 사람을 아심이요 또 사람에 대하여 누구의 증언도 받으실 필요가 없었으니 이는 그가 친히 사람의 속에 있는 것을 아셨음이니라. 一緒に読みます。しかしイエス自身は彼らを信用されなかった。それはすべての人のことを知っておられ、人間について誰からも明かしてもらう必要がなかったからである。イエスは何が人間の心の中にあるかをよく知っておられたのである。アメン。 아멘. 그 이유가 무엇이었을까요? その理由は何でしょうか？ 표적을 보고 믿는 자들을 믿지 않으신 이유는 표적을 본 많은 사람들이 예수님이 행하신 표적의 실체, 그것을 오해하는 경우가 많았기 때문입니다. このようにイエス様の印を見て信じた者たちをイエス様が信頼しなかった理由は、この印を見た多くの人たちがイエス様が行ったその印の本当の実態、メッセージが誤解していることが多かったからです。 그래서 요한복음을 읽어보면 항상 표적 사건 뒤에는 그 오해를 바로잡아 주시기 위한 예수님의 설명이 따라 나오는 것을 볼 수 있습니다. なのでこのヨハネによる福音書を見たらその印の後に、そのイエス様は彼らが誤解しているところを正すために、そのイエス様の説明がついてきます。 요한복음 6장에 오병이어 사건이 나옵니다. ヨハネによる福音書6章を見ると5つのパンと2匹の魚の話が出てきます。 예수님께서 떡 5개와 물고기 2마리로 5,000명을 먹이신 사건입니다. イエス様が
パン5つと2匹の魚を持って5000人を食べさせたその奇跡であります。 이때도 이 기적을 보고 나서 수많은 사람들이 예수님을 찾아왔습니다. またこの今日印を見て奇跡を見て多くの人たちがイエス様のところに来ました。 그들은 예수님을 구약 시대의 모세처럼 생각하고 예수님을 찾아왔습니다. 彼らはイエス様をこう旧約時代のモーセのように思ってイエス様のところについてきたんですね。 광야에서 만나를 주어 먹게 한 모세처럼 자신들을 먹여줄 사람으로 예수님을 생각했던 것입니다. あれのでマンナを食べさせてくれたモーセのようにイエス様をそのような方だと思ったんですね。 그래서 예수님은 그들의 오해를 바로잡아 주십니다. なのでイエス様は彼らが持っている誤解を正す必要があったんです。 자신은 떡을 주는 사람이 아니라 떡 그 자체라고 말씀하신 것입니다. 私はイエス様はパンを与えるものじゃなくてパンそのものだと。 자신이 하늘로부터 온 생명의 떡, 하늘에서 내려온 살아있는 떡이라고 말씀하셨습니다. 私は天から来た命のパンであって、また天から下ってきた生きたパンであるとおっしゃって、 누구든지 이 떡을 먹으면 영생하게 된다는 진리를 설명해 주셨습니다. 誰でもこのパンを食べるなら永遠の命を得ることができるとその真理を話してくださいました。 이것이 오병이어 기적으로 보여주고자 하신 예수님의 실제 목적이었던 것입니다. これがこの5つのパンと2匹の魚っていう奇跡からイエス様がこう語ろうとしているその目的でありました。 그런데 사람들은 예수님께서 표적을 보여주어도 그 표적의 실체를 바르게 깨닫지 못하고 오해하곤 했다는 것을 알 수 있습니다. しかしイエス様がこのような印を見せてもそれを見た人たちはその実態をはっきりとわからないそして誤解するケースが多かったんです。 그들의 눈이 세상적인 가치관과 관점으로 가리워져 있었기 때문입니다. それは彼らの目がこの世間的な価値観やその観点に塞がれているからです。 그때마다 예수님께서는 그들의 가리워진 눈을 열어주시고 오해를 바로잡아 주실 필요가 있었던 것입니다. なのでその度イエス様は彼らの誤解を正し目を開かせる必要があったんですね。 오늘 본문의 니고데모와 예수님의 만남도 이런 배경 아래서 시작된 것입니다. なので今日の本文のニコデモとイエス様の出会いはこういうような背景の中で出会ったことでありました。 니고데모는 밤에 예수님 앞에 와서 예수님을 치켜 세우며 장광설을 늘어놓습니다. ニコデモは夜イエス様のところに来てイエス様を褒めるかのようにいろんな話をしています。 랍비여 우리가 당신은 하나님께로부터 오신 선생인 줄 아나이다. 하나님이 함께 하시지 아니하시면 당신이 행하시는 이 표적을 아무도 할 수 없음이니이다. 3章2節を見たら、ラビ、私どもはあなたが神のもとから来られた教師であることを知っています。神が共におられるのでなければ、あなたのなさるような印を誰も行うことができないからです。 예수님은 니고데모의 이런 표적에 대한 칭찬에 대해서 그런데 아무 반응을 하시지 않습니다. しかし、イエス様はこのようにないニコデモの話に何の反応もしないんです。 그 이유가 무엇이었을까요? 理由は何でしょうか？ 예수님은 니고데모의 속에 있는 것을 아셨기 때문입니다. それはイエス様はニコデモの心の中に何があるかをよく知っておられるからです。 예수님께서는 니고데모에게 부족한 것이 무엇이고 그에게 진짜 필요한 것이 무엇인지를 아셨던 것입니다. イエス様はそのニコデモに何か足りなくて、また彼に本当に必要なものは何であるかよく知っておられるからです。 예수님은 늘 우리 인간의 정곡을 찌르시는 분입니다. イエス様はいつも私たちの心の中をよく知っておられ、私たちの心の大事なポイントを知っておられる方であります。 우리가 몸이 아파 병원에 가면 의사들은 여러 가지를 물어봅니다. こちらが病気になって病院に行くと医者は私たちにいろんなことを聞いてくれます。 그 이유는 우리가 어디가 아픈지 모르기 それ 때문입니다. は私たちがどこが悪いのかわからないからなんですね。 그래서 환자 본인과 가족의 병력, 발병 시기, 경과 등을 물어보는 것입니다. なので、患者彼とまたその家族の病歴とかいつからいたかったのかそういういろんなことを聞くんですね。 그리고 나서 환자를 눈으로 유심히 살펴보며 진찰합니다. それからこの医者は患者をよく見て診察を始めます。 또 환자의 몸을 손으로 만져보며 진찰합니다. また患者さんの体を触って診察をします。
환자의 몸을 두드려도 봅니다. 体をこう叩く時もありますね。 환자의 몸에 청진기를 대고 몸에서 나는 소리를 들어봅니다. また聴診器を持って患者の体の中からの音も聞くんですね。 이 모든 것은 병에 대한 진단을 내려보려는 의사의 노력입니다. こういったすべてはその患者のこの病気が何であるかを分かるようにするための医者の努力であります。 그런데 의사들이 이렇게 정확하게 진단을 하려고 애를 쓰고 첨단 장비들을 사용해도 오진을 하는 경우가 평균 11%나 된다고 합니다. しかしこのように医者さんが努力しててもこういろんな先端のものを使ってても誤診をするケースが平均 11% もなるんだと言います。 2023년 기준으로 미국에서만도 매년 의사의 진단이 잘못돼 죽거나 영구적인 장애를 입는 환자가 80만 명에 이른다고 합니다. 2023年を基準を見てアメリカでもこう毎年診断が間違ってなんか死んだり永久的な障害を受けた患者の人数が80万以上になるというんです。 오늘 예수님은 어떻습니까? しかし今日のイエス様はどうでしょうか。 니고데모를 본 예수님은 니고데모가 어디가 아픈 사람인 줄 단번에 알아보셨습니다. イエス様はニコデモを見て一目で彼らがどこが悪いのかが分かったんですね。 병 중에 제일 무서운 병이 자신이 병들었다는 것을 모르는 병입니다. 病気の中で一番怖い病気は自分が病気で今痛んでいることを知らないそういう病気であります。 병들었다는 것을 모르고 건강한 줄 알고 치료받을 생각 없이 사는 것만큼 무서운 것이 없습니다. 自分が今病気なのに自分が健康だと思って錯覚して治療を受けようとしないそれこそ怖いんですね。 오늘 니고데모가 그런 사람이었습니다. 今日のニコデモがそのような人だったんです。 자신에게 영혼의 병이 심각하게 들렸는데도 그것을 모르고 사는 사람이었습니다. 自分がとっても魂に重い病気があったにもかかわらずそれを知らなくて生きている人です。 종교적으로나 사회적으로나 정치적으로나 남부러울 것이 없는 삶을 살고 있었지만 그는 거듭나지 못한 사람이었습니다. 宗教的にも社会的にも政治的にも彼は何一つ欠けるところない人なんですけども彼は生まれ変わってない人だったんです。 예수님은 그에게 단호하게 말씀하셨습니다. イエス様は彼にはっきりとおっしゃいました。 3장 3절을 함께 읽어보겠습니다. 3章3節を一緒に読みます。 예수께서 대답하여 이르시되 진실로 진실로 내게 이르노니 사람이 거듭나지 아니하면 하나님의 나라를 볼 수 없느니라. イエスは答えて言われた。はっきり言っておく。人は新たに生まれなければ神の国を見ることはできない。アメン。 그런데 니고데모는 이 말씀의 뜻을 이해하지를 못했습니다. しかしニコデモはこの言葉を意味をよくわからなかったんです。 거듭난다는 말이 무슨 뜻인지 生まれ変わる、新たに生まれるというのはどういう意味なのか。 하나님의 나라를 본다는 말은 또 무슨 의미인지 깨닫지를 못했습니다. 神の国を見るということはどういう意味なのかわからなかったんです。 그는 큰 충격을 받았고 몹시 당황했습니다. なので彼は大きなショックを受けて戸惑いました。 거듭남은 그의 이해의 범위를 넘어서는 것이었기 때문이었습니다. 新たに生まれるというのは彼の理解の範囲を超えるものだったからです。 비록 그가 율법을 통해 종교적으로나 정치적으로 큰 명예와 권세를 누리며 살았지만 영적 세계에 대해서는 맹인이요 어린아이였던 것입니다. 彼は立法を通して宗教的にも政治的にも大きな名誉また力を持って生きている人だったんですけども霊的な世界については盲人であって子供だったんですね。 그는 예수님께 이런 질문을 던졌습니다. なので彼はイエス様にこのような質問を投げました。 3장 4절입니다. 3章4節です。 사람이 늙으면 어떻게 날 수 있사옵니까? 두 번째 모태에 들어갔다가 날 수 있사옵나이까? 年を取った者がどうして生まれることができるでしょう。もう一度母親の胎内に入って生まれることができるでしょうか。 얼핏 보면 단순한 질문같이 보여집니다. 一見単純な質問に見えます。 그러나 이는 어리석은 질문입니다. しかしこの質問はとても愚かな質問です。 어머니의 태에 다시 들어갔다가 나올 수 있는 사람은 아무도 없다는 것이 자명한 사실이기 때문입니다. 誰一人もう一度母親の体内に入ってまた生まれることはできないことは誰も知ることです。
어쩌면 니고데모는 예수님의 거듭남에 대한 말씀을 좀 우회적으로 조롱한 것이 아닌가 생각되기도 합니다. この質問はその彼がイエス様をこうからかおうとわざとからかおうと迂回的に質問したんじゃないかなと思います。 당신은 지금 상식적으로 맞지 않는 말을 하고 있다는 것을 알고나 있느냐? 그런 뉘앙스의 반문이라고 볼 수도 있을 것입니다. これって常識的にちょっと常識的じゃない質問だって分かっているのかっていうニュアンスで質問したものであります。 니고데모의 이런 태도에도 불구하고 예수님은 오히려 그를 불쌍히 여기시고 구원하시고자 거듭남의 비밀을 계속 말씀해 주십니다. ニコデモのこのような態度にもかかわらず、私たちのイエス様は彼を憐れんで、彼を救おうとしてて、生まれ変わること、新たに生まれることの秘密を説明しようとしておられます。 그래서 우리는 여기서도 예수님의 구원자로서의 모습을 볼 수 있는 것입니다. ここで私たちはイエス様の救い主としての姿を見ることができます。 건강한 자를 위하여서가 아니라 병든 자를 위하여 오신 분. イエス様は丈夫な人のためではなくて、病人のために来られた方。 의인을 부르러 오신 것이 아니라 죄인을 부르러 오신 분. 正しい人を招くためではなく、罪人を招くために来られた方。 우리가 연약할 때에 아직 죄인 되었을 때 심지어 하나님과 원수 되었을 때에도 우리에게 찾아와 우리를 위하여 목숨을 버리시기까지 하시는 예수님의 모습을 보게 되는 것입니다. 私たちが弱いとき、また罪人だったとき、また私たちが神様と敵対していたときにも、イエス・キリストは私を救うために、私のために命を懸けて救ってくださったイエス様の姿をここから見ることができます。 그럼 이런 예수님의 인자하신 예수님의 설명을 함께 생각해 보겠습니다. これからそのイエス様の説明を、ニコデモに与えたその説明を見ていきたいと思います。 예수님께서 니고데모에게 설명해 주신 거듭남의 비밀, 그 결과는 5절 말씀에 나옵니다. 함께 읽어봅니다. イエス様が教えているその新たに生まれることの秘密とその結果について5節は言っています。一緒に読みます。 진실로 진실로 내게 이르노니 사람이 물과 성령으로 나지 아니하면 하나님의 나라에 들어갈 수 없느니라. 3章5節一緒に読みます。イエスはお答えになった。はっきり言っておく。誰でも水と霊とによって生まれなければ神の国に入ることはできない。アメン。 이 말씀에 기록된 것처럼 거듭난다는 것은 물과 성령으로 나서 하나님의 나라에 들어가는 것을 말씀합니다. この御言葉で出ているように、新たに生まれること、生まれ変わるということは、水と霊によって生まれて神の国に入ることであります。 앞서 니고데모는 거듭난다는 예수님의 말씀을 다시 난다는 뜻으로 이해했지만 사실 예수님께서는 위로부터 난다라는 뜻으로 말씀하셨습니다. ニコデモはさっき新たに生まれるという言葉を再び生まれるっていう意味で理解したんですけど、実際イエス様はそれを上から生まれるっていう意味を持って話されました。 예수님은 또 그것을 물로 난 것이 성령으로 나는 것으로 육으로 난 것이 영으로 나는 것이라고 말씀하고 계십니다. また新たに生まれるってことは、水によって生まれたものが霊によって生まれるものである。また陸から生まれたものが霊から生まれることっていう意味を持っておっしゃいました。 결국 거듭남이란 아래로부터 난 것이 위로부터 나는 것이요 물로 난 것이 성령으로 나는 것이며 육으로 나는 것이 영으로 나는 것이라고 말할 수 있습니다. 結局生まれ変わるということ、新たに生まれるということは、下から生まれたものが上から生まれるものであって、水によって生まれたものが聖霊によって生まれることであって、また肉から生まれたものが霊から生まれることであるということです。 이것이 거듭남에 대한 예수님의 설명인데 이 설명을 좀 더 깊게 생각해 보겠습니다. この新たに生まれるってイエス様の説明をもうちょっと深く考えてみていきたいと思います。 먼저 예수님이 말씀하신 아래로부터 난 것, 물로 난 것, 육으로 난 것은 무엇이고 반대로 위로부터 나는 것, 성령으로부터 나는 것, 영으로 나는 것은 무엇인지 생각해 보아야 하겠습니다.
まず、イエス様がおっしゃっている、下から生まれたもの、水によって生まれているもの、肉から生まれているものは何であって、その反対の上から生まれたもの、聖霊によって生まれたもの、霊から生まれたものは何であるかを考えてみていきます。 가장 단순하고 쉬운 설명은 육신의 부모로부터 난 사람이 예수님을 믿음으로 하나님의 자녀로 다시 태어난다는 설명일 것입니다. 簡単な説明言ったら、簡単に説明すると、肉親の親から生まれた人が、イエス様を信じることによって、神の子供として生まれ変わるっていうことであります。 이러한 설명은 오늘 본문을 읽어보면 어렵지 않게 발견할 수 있는 것입니다. これは今日の本文を見たらよく説明できる、理解できる話であります。 그러나 우리는 여기서 조금 더 나아가 보아야 합니다. しかし私たちはここからもう一歩進んでいきたいと思います。 예수님께서 거듭남을 물과 성령으로 나눈 것으로 또 육으로 난 것은 육이요 영으로 난 것은 영이라고 말씀하신 의미를 알아야 합니다. 何よりイエス様がおっしゃっている、新たに生まれることを水と霊によって生まれたことであって、また肉から生まれたものは肉で、また霊から生まれたものは霊であるっていうおっしゃっているその意味が何であるかを知っておきたいです。 그래야 하나님 나라를 볼 수 있고 하나님 나라에 들어갈 수 있다고 예수님께서 말씀하셨기 때문입니다. それは神の国を見ることができて、また神の国に入ることができるとイエス様がおっしゃったからです。 먼저 물과 성령으로 나지 아니하면이라는 말씀을 생각해 보겠습니다. まずは水と霊によって生まれなければっていう言葉を考えてみましょう。 하나님 나라에 들어가기 위한 영적 중생의 필요성을 말씀하신 것인데 물에 대한 해석이 조금 다양합니다. これは神の国に入るための必須的な霊的に生まれ変わることを意味するんですけど、ここの水の解釈をちょっと考えてみましょう。 세례를 통한 외적 표징이다, 회개와 정결을 상징한다, 성령의 정결케 하시는 사역 자체를 은유적으로 표현한 것이다 등등의 해석이 있습니다. この水っていうのは、聖霊による表面的な、聖霊を受けたっていう表面的な意味、または悔い改めとか清めを象徴するとか、聖霊の清めの働きを意味してるんだっていうふうに言えます。 그럼에도 모두 물은 죄로부터의 정결함을 의미한다는 점에서는 일치를 이루고 있습니다. そしてこのようないろんな意味から見ても、この水というのは罪からの清めを意味するっていうところには一致しています。 누구든지 하나님 나라에 들어가기 위해서는 죄로부터의 정결함과 성령님에 의해 영적으로 새롭게 태어나는 일이 있어야 한다는 말씀인 것입니다. これは誰でも神の国に入るためには罪から清められ、また聖霊によって霊的に新たに生まれなければならないということを意味します。 이것이 물과 성령으로 나눈 것의 의미입니다. これが水と霊によって水と霊によって生まれることの意味であります。 그러면 이제 육으로 난 것은 육이요 영으로 난 것은 영이니라는 말씀도 중요한 말씀입니다. また続けて、肉から生まれたものは肉であり、霊から生まれたものは霊であるという御言葉もとても大事です。 이것은 인간의 자연적인 상태와 성령으로 말미암는 새로운 영적 상태 사이의 질적이며 근본적인 차이를 강조하신 예수님의 말씀입니다. これは人間の自然的な状態と霊によって新しく生まれ変わった霊的な状態の中の間の根本的であって、また本質的な違いがあるということを話している言葉であります。 우리가 반드시 알아야 하는 것이 있습니다. 私たちが必ず知っておくものがあります。 육신의 부모를 통해 태어나는 모든 자연적인 출생은 육적인 본성과 한계를 지닌 존재를 만들 뿐이라는 사실입니다. 肉親の親から生まれたすべての自然的な出生、生まれたものは、肉的な本性、地味性ですね。これと限界を持っている存在であることです。 성경에 따르면 육체는 육체를 넘어서는 어떤 것도 산출할 수 없습니다. 聖書によると、
肉からはこの体は体を超えるものを生み出すことはできないと言っています。 이 땅에서 아무리 1000번을 육체적으로 다시 태어난다 해도 그 사람의 인간적 본질은 여전히 육적인 본성에 머물러 하나님 나라에 들어갈 수 없게 되는 것입니다. なのでこの世の中でいくら何千回生まれ変わったこの肉体的に生まれ変わったとしてもその人の人間的な本質は変わらず肉的な本性、罪性を持っているから神の国に入ることはできないんです。 이것은 정말 충격적인 예수님의 말씀이 아닐 수 없습니다. これはとても衝撃的な神様の話ですね。 이 세상에서 나름 의롭고 정직하고 선하게 사는 그 어떤 사람, 그 어떤 종교 신봉자라도 성령으로 거듭나지 아니하면 결단코 하나님 나라에 들어갈 수 없다는 하나님의 선언이기 때문입니다. なぜならこの世の中でいくら正しくてまた良い人であってもまたどの宗教を持っている人だとしても聖霊によって新たに生まれなければ決して神の国に入ることはできないという神様の宣言だからです。 그래서 우리 인간의 희망은 오직 성령을 통한 위로부터 나는 영적인 출생에 있을 뿐입니다. なので私たち人間の唯一の希望っていうのはただ聖霊による上から生まれる霊的に生まれ変わることにだけ私たちの希望があります。 이 땅의 그 무엇도 우리에게 영적 새 생명을 줄 수 없습니다. この世の中の何者も私たちに霊的な新しい命を与えてくれるものはないです。 오직 성령만이 우리를 하나님 나라에 합당한 영적인 존재로 태어나게 할 수 있는 것입니다. ただ聖霊様だけが私たちを神の国に入ることができるような存在として作り変えてくださるのは聖霊様だけです。 이것이 바로 영으로 난 것은 영인이라는 말씀의 의미입니다. これが霊から生まれたものは霊であるという言葉の意味であります。 아마 이쯤에서 여러분의 질문 역시 니고데모의 마지막 질문과 별반 다르지 않을 것 같습니다. ここで私たちの質問はニコデモの最後の質問とあまり変わらないと思います。 3장 9절을 읽어봅니다. 3章9節です。 니고데모가 대답하여 이르되 어찌 그러한 일이 있을 수 있나이까? 3章9節を見ると一緒に読みます。するとニコデモはどうしてそんなことがありえましょうかと言った。 어찌 그러한 일이 있을 수 있나이까? どうしてそんなことが起きるでしょうかと。 이에 대한 답을 8절에서 찾을 수 있습니다. 이것은 우리에게 매우 중요한 것입니다. そのニコデモの質問の答えを8節から見ることができるんですけど、それは私たちにとっても大事な言葉であります。 왜냐하면 우리에게도 사람은 어떻게 거듭나는가, 또 더 나아가서는 과연 나는 거듭났는가, 그에 대한 질문이 있기 때문입니다. なぜなら私たちも人間はどうして新たに生まれることができるのか、またもうちょっと進んで私は生まれ変わっているのかっていう質問を持っているからです。 8절을 그럼 같이 읽어보겠습니다. 8節を一緒に読んでみます。 바람이 임으로 불매 내가 그 소리는 들어도 어디서 와서 어디로 가는지 알지 못하나니 성령으로 난 사람도 다 그러하니라. 一緒に読みます。風は思いのままに吹く。あなたはその音を聞いても、それが来てどこへ行くかを知らない。霊から生まれたものも皆その通りである。アメン。 아멘. 이 구절의 핵심은 헬라어 단어 푸뉴마입니다. この御言葉の核心的な言葉はギリシャ語のプニュマです。 푸뉴마라는 단어는 때에 따라 바람이나 숨으로 또 영이나 성령으로 번역되고 있습니다. このプニュマって単語は風、または息、または霊とか精霊とかそういうように翻訳されています。 그런데 예수님께서는 여기서 바람과 성령이라는 의미를 가지고 사람이 어떻게 거듭나는지 그에 대한 답을 하고 계십니다. イエス様はここでは風と精霊の意味を持って人がどのように新たに生まれるかについての答えをしています。 예수님은 바람의 세 가지 속성을 들어 설명하셨습니다. イエス様は風の道の特徴を持って説明しておられます。 첫째로 바람은 임의로 붑니다. まず一番目は風は思いのままに吹くということです。
이는 바람의 자유성과 주권성을 말하는 것입니다. これは風の自由性とか、また主権性を言っています。 바람은 인간이 통제할 수 없습니다. 風は人間がコントロールできないんです。 바람은 원하는 곳으로 자유롭게 붑니다. 風は思いのままに吹きます。 바람의 방향이나 세기를 인간이 마음대로 조정할 수도 없습니다. また風のこの方向やまた強さも人間がコントロールできません。 거듭남과 관련한 성령의 역사도 이와 같습니다. 新たに生まれるというこの聖霊の働きも同じです。 성령께서 주권적으로 자유롭게 하시는 일이 거듭남의 일입니다. 聖霊様の主権によって操って自由自在にするのがこの新たに生まれ変わるその神様聖霊の働きです。 그것은 인간의 계획이나 의지나 노력에 의해 좌우되는 것이 아닙니다. それは人間の計画や意志や努力によって左右されません。 성령께서 자유롭게 주권적으로 역사하셔서 사람들을 거듭나게 하시는 것입니다. 聖霊様が自由自在に主権的に働いて人たちを新たにしてくださいます。 둘째로 바람은 어디서 와서 어디로 가는지 알지 못합니다. また風はどこから来てどこへ行くのか分かりません。 이는 바람의 신비성을 의미합니다. これは風の神秘性を意味します。 우리는 바람이 어디서 시작되어 어디로 가는지 구체적인 경로와 기원을 완전히 파악하지 못합니다. 私たちは風がどこから来てどこへ行くのか、その具体的な経路やその起源を分からないんですね。 거듭남과 관련한 성령의 역사 또한 그와 같이 신비한 것입니다. 新たに生まれ変わるっていう関する聖霊の働きもそれと同じです。 성령께서 한 개인 안에서 어떻게 영적 새 생명을 창조하시는지 그 내적이고 신비로운 과정을 우리 인간은 다 이해하지 못합니다. 聖霊様がこの一人の人間の中でどのように働いて新しい霊的な命を創造してくださるのか、その内的な神秘的な過程を私たちはみんな全部全てを理解できません。 우리는 단지 그 결과만을 볼 수 있을 뿐입니다. 私たちはただその結果だけ見ることができます。 거듭남은 전적으로 하나님의 영역에 속한 신비인 것입니다. 新たに生まれるということは神様の領域にある神秘であります。 셋째로 바람은 보이지 않지만 그 소리는 들을 수 있습니다. また3番目、風は目に見えないけどその音は聞こえます。 이는 바람의 감지 가능성을 말해주는 것입니다. これは風の感知可能性を言っています。 바람 자체는 눈에 보이지 않지만 나뭇잎이 흔들리는 소리, 바람이 우리 피부에 와닿는 느낌 등을 통해 바람의 존재와 활동을 감지할 수 있습니다. 風自体は目に見えないんですけど、その葉っぱが揺れ動くその音や動きや、また人間のうちらの体に触ってくるその感覚を通してその風の存在とか活動を感知することができます。 이처럼 바람은 보이지는 않지만 바람의 효과는 경험적으로 알 수 있는 것입니다. このように風は目に見えないけど風の効果は経験的に知ることができます。 마찬가지로 거듭남과 관련한 성령의 주권적 역사는 우리 인간이 알 수 없는 것이지만 그 결과는 우리의 눈으로 볼 수 있는 것입니다. それと同じように新たに生まれ変わるっていうそれに関わる聖霊様の働き、主権的な働きも人間にとっては分からないんですけど、その結果は私たちの目に見ることはできます。 성령으로 거듭난 것을 어떻게 알 수 있습니까? 聖霊によって新たに生まれていることをどうやって分かりますか？ 거듭난 결과로 알 수 있는 것입니다. それはその結果を見て分かります。 가치관의 변화가 나타납니다. 価値観の変化が現れてきます。 죄에 대한 애통이 생겨납니다. 罪に対するこのうめかく声が分かります。 하나님을 향한 갈망이 나타납니다. 神に対するその死体も求める心があります。 이웃을 향한 선한 소망이 생겨납니다. 隣人、隣人に対するその良い心が生まれてきます。 거룩과 경건에 대한 열망이 일어납니다. また清さや敬虔に対するその熱い心が生まれてきます。 이와 같이 이전에 알지 못했던 다양한 변화를 통해 성령으로부터 난 것이 분명하게 나타나지고 감지될 수 있는 것입니다. それ以外もいろんな変化を通して私たちは聖霊様から
生まれ変わった、新しく生まれたっていうことがはっきりと分かり、また感知することができます。 이제 말씀을 정리해 보겠습니다. 説教をまとめます。 오늘 예수님께서 니고데모에게 하신 말씀은 저와 여러분에게도 주시는 말씀입니다. 今日イエス様がニコデモに教えたその話は、お話は私の皆さんにも当てはまるお話であります。 예수님은 오늘 이 시간 여러분에게도 묻고 계십니다. イエス様は今皆さんにも聞いています。 당신은 거듭났습니까? あなたは新たに生まれましたか？ 당신은 위로부터 났습니까? あなたは上から生まれましたか？ 당신은 성령으로 났습니까? あなたは聖霊によって生まれましたか？ 예수님이 묻고 계십니다. イエス様はこのように私たちに聞いておられます。 교회를 오래 다녔다고 해서 教会を長く通ったとしても、 성경을 많이 읽었다고 해서 聖書をたくさん読んだとしても、 저절로 자연적으로 하나님의 나라를 보거나 그 나라에 들어갈 수 있는 것이 아닙니다. だからといって自然的に神の国を見たり、また神の国に入ることはできません。 반드시 물과 성령으로 위로부터 나는 일이 우리에게 있어야 하는 것입니다. 必ず霊と水と霊によって上から生まれなければならないんです。 하나님의 은혜로 내가 죄인이라는 사실을 인정하고 예수님을 믿는 믿음으로 죄 씻음을 받고 삶이 변화되는 일이 있어야 하는 것입니다. 神様の恵みによって私は罪人であることを認めて、イエス様を信じる信仰によって罪が清められ、そして私たちの生き方が変わらなければなりません。 오늘 이곳에 니고데모처럼 어찌 그러한 일이 있을 수 있나이까 묻고 계신 분이 있다면 예수님의 말씀을 들으시기 바랍니다. 今日ここでニコデモのようにどうしてそういうことが起きるんでしょうかっていうふうに質問する方いらっしゃるんだったら、イエス様が話されたその御言葉をよく聞いてください。 육으로 난 것은 육이요 영으로 난 것은 영이니 내가 내게 거듭나야 하겠다 하는 말을 놀랍게 여기지 말라. 6節7節です。肉から生まれたものは肉である。霊から生まれたものは霊である。あなた方は新たに生まれねばならないとあなたに言ったことに驚いてはならない。アメン。 아멘. 그 누구도 거듭나지 아니하면 하나님 나라에 들어갈 수 없습니다. 誰一人新たに生まれなければ、生まれ変わらなければ神の国に入ることはできません。 예수님께서 거듭나지 못한 니고데모가 밤중에 찾아왔을 때 그를 만나 주신 것처럼 오늘도 예수님은 그분을 찾는 모든 자를 만나 주시고 진리 가운데로 인도해 주실 것입니다. イエス様がまだ生まれ変わってない、新たに生まれてないニコデモが世の中に来て訪ねてきたとき、彼を出会ってくださったように、今日もイエス様はあなたを求めているものを一人一人出会ってくださって、また真理の中に私たちを導いてくださることを信じます。 그런 하나님의 은혜가 있기를 주님의 이름으로 축복합니다. そのような恵みが私たちにあることを願い、主の皆によって祝福します。 아멘. 이 시간 함께 말씀을 붙들고 기도합니다. これから御言葉を持って一緒に祈りたいです。 성령의 역사로 내 안에 새 생명을 주시고 매일매일 거듭남의 열매를 맺도록 기도하겠습니다. 聖霊の働きによって私の中に新しい命を与えてくださって、毎日毎日新たに生まれることの喜びとその実を結ぶことができるように、 신앙을 형식이나 지식으로만 여겼던 태도를 회개하고 성령의 능력으로 변화를 경험하게 해 주시도록 기도합니다. 形式的にまた知識的にその信仰をしていた私の態度を悔い改めて、聖霊の力によって新たな誠の変化を体験できますように。 그리고 아직 거듭나지 못한 나의 가족과 주변 사람들이 성령님을 통해 예수님을 만나고 새 생명을 얻게 해 주시도록 이 시간 함께 기도하겠습니다. 最後に、まだ新たに生まれ変わってない私たちの家族、また周りの人を覚えながら、彼らが聖霊様によってイエス様に出会って新しい命を得ることができますようにと、この時間一緒に御言葉を持って祈ります。 우리 함께 기도합니다. 一緒に祈ります。 하나님 아버지 감사합니다. 오늘도 거듭남에 대한 말씀을 주셔서 우리를 다시 한번 깨닫게 하시고 도전받게 하시니 하나님 감사합니다. 성령의 역사로 새 생명을 경험하며 살게 하시고 거듭남의 역사, 새 생명의 열매를 경험하며 살아갈 수 있도록 축복하여 주옵소서. 신앙을 형식이나 지식으로만 여겼던
태도를 회개하게 하시고 바람같이 성령께서 임하심으로 성령의 능력으로 진정한 변화를 경험하고 하나님 나라를 볼 수 있는 그러한 믿음의 생활 될 수 있게 하여 주시옵소서. 거듭나지 못한 가족들이 있습니다. 부모, 형제, 자녀들이 있습니다. 하나님 친척들이 있습니다. 우리가 좋아하고 사랑하는 사람들이 있습니다. 그들에게도 주님의 복음이 증거되어지고 성령의 역사를 통하여 주권적이시고 강권적인 성령의 역사로 예수님을 만나고 새 생명을 얻게 되도록 주님 도와 주옵소서. 사랑과 은혜가 많으신 하나님 아버지, 恵み深い天の父なる神様、 오늘도 말씀으로 저희를 진리 가운데로 인도해 주셔서 감사드립니다. 今日も御言葉をもって私たちを真理へと導いてくださり感謝します。 바람 같은 성령의 역사로 거듭나게 하시고 風のような聖霊の働きによって新たに生まれることができますように、 또 거듭난 자로서의 합당한 열매를 맺어 하나님께 영광 돌리며 살게 하옵소서. また新たに生まれ変わったものとしてそれにふさわしい実を結び、主に栄光を捧げていくことができますようにどうか導いてください。 예수님의 이름으로 기도드립니다. イエス・キリストの皆を通してお祈りを捧げます。アーメン。 아멘.